డాక్టర్ గారు, హేమలత గారు ఇలా అడుగుతున్నారు. మా పాప వయసు 3 ఏళ్లు. అన్నం తినగానే బాగా దగ్గు వస్తోంది. గొంతులో నుంచి పిల్లి కూతలు వస్తున్నాయి. పక్క మీదకు ఒరగ్గాని వాంతులు చేసుకుంటోంది. ఇది అజీర్తి సమస్య. డాక్టర్ చెప్పినట్టు మసాలా ఆహారాలు, చాక్లెట్లు, కూల్ డ్రింకులు ఇవ్వడం లేదు. అయినా సమస్య అలాగే ఉండడానికి కారణం ఏమై ఉంటుంది? దయచేసి సలహా ఇవ్వండి అని అడుగుతున్నారు. హేమలత గారు, పాప వయసు 3 ఏళ్ళు వచ్చేసింది. ఈ 3 ఏళ్ళు వచ్చిన తర్వాత వీళ్ళు ఏం చేస్తూ ఉంటారు, రకరకాల ఆహార పదార్థాలను మనం ఇంట్రడ్యూస్ చేస్తూ ఉంటాం. పాలతో పాటు సాలిడ్ డైట్, ఫ్రూట్స్, తర్వాత ఇదర్ స్నాక్ ఐటమ్స్ ఇవన్నీ తినటంలో ఏమవుతుంది, కామన్గా ఫుడ్ అలర్జీస్ డెవలప్ అవుతూ ఉంటాయి. ఇది ఏదైనా సరిపోని పదార్థం వాళ్ళు తిన్నట్లయితే అవి కూడా ఇలా ఫ్రీక్వెంట్గా వామిట్ చేయడము, పడుకోగానే దగ్గు రావడం ఇవి సంభవిస్తూ ఉంటుంది. అలా కాకుండా మనం అలర్జీ ఫుడ్ ఏమీ లేదు, ఎప్పటి నుంచో పెడుతున్న ఆహారమే ఈ మధ్యలోనే అలా ఉంది అంటే దీనికి ఒకటి రిఫ్లక్స్ అని ఉంటుంది, గ్యాస్ట్రోఎసోఫేజియల్ రిఫ్లక్స్ డిసీజ్ అని, GRD అంటారు. దీన్ని ఏదైనా ఈ మధ్యలో డెవలప్ అయిందా చూసుకోవాలి. ఇది కూడా ఏదైనా వైరల్ ఇన్ఫెక్షన్ తర్వాత రావచ్చు, లేదా ఏదైనా దెబ్బ తగలడం వల్ల కూడా రావచ్చు. దెన్ ఏదైనా ఫ్రీక్వెంట్గా లూజ్ మోషన్స్, వామిటింగ్స్, దెన్ జలుబు, దగ్గు రావడంలో కూడా లోపల ప్రెషర్ బిల్డప్ అయ్యి ఈ మాదిరిగా వస్తుంటుంది. అన్నిటికంటే ముఖ్యమైన కారణం ఇందులో మనం ఎక్కువ ఆహారం పెట్టడం. వాళ్ళకి కావాల్సిన దానికంటే కూడా ఎక్కువ ఆహారాన్ని బలవంతంగా పెట్టారనుకోండి, అది కూడా వీళ్ళు పడుకున్న వెంటనే తేంపులాగా వచ్చేసి గొంతులోకి యాసిడ్ జ్యూస్ రావడం వల్ల వాళ్ళకి కాఫ్, దెన్ అలర్జీ ఇవన్నీ డెవలప్ అవుతూ ఉంటాయి. సో ఈ పై కారణాలన్నీ ఏదైనా అసోసియేట్ అయ్యిందా లేదా మీరు డాక్టర్ గారిని సంప్రదించి, అవేమీ లేకుండా మామూలుగానే వస్తూ ఉంది అనుకుంటే తప్పకుండా దీంట్లో మీరు కొంచెం ఆహారంని మార్చండి, తక్కువ మోతాదులో పెట్టండి.